إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. اللهم صل على محمد وعلى آله وصحبه أجمعين. أما بعد. އާދެ، އަޅުގަނޑުމެން މި ދިރިއުޅުމުގެ ޙަޔާތާ ވަކިވެގެން ދާންޖެހޭނެ ވަގުތަކީ އެއްވެސް މީހަކަށް އެނގޭ ވަގުތެއް ނޫން. އެހެންކަމުން، ހުރިހާ އަޅުތަކުންނަށް ވެސް އޮތީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރުއްސެވުން ހޯދުމަށް ގަދައަޅާ މަސައްކަތްކުރުން، ދިރިއުޅުމުގެ ޙަޔާތް ހެޔޮ ޢަމަލުގެ މަތީގަ ވޭތުކޮށްލުން. އަދި މުއުމިނުތަކުންގެ ސިފަތަކުގެ ތެރޭގަ ހިމެނިގެންދަނީ އަޅުކަމުގަ ދެމިތިބުމުގެ ސިފަ. އެކަލާނގެ ވަޙީ ކުރައްވާފަވޭ، الذين هم على صلاتهم دائمون. އެބައިމީހުންނަކީ ނަމާދު ކުރުން މަތީގަ ދެމިތިބޭ މީހުން. އާދެ، ހެޔޮ އަޅުކަން އޭގެ ތެރެއިން ވެސް ނަމާދުގެ ވާހަކަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިއާޔަތުގަ ބަޔާންކުރެއްވުމުން، މުއުމިނުތަކުންނަށް ވަރަށް މަތިވެރި މިސާލެއް، ވަރަށް ހެޔޮ ނަމޫނާއެއް ލިބިގެންދޭ. އެހެނީ، ނަމާދަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ ލޯބިވޮޑިގަންނަވާ އެއް ޢަމަލުކަމުގަ ވާހިނދު، އަދި މީސްތަކުންގެ ޙިސާބު ބެއްލެވެނީ ނަމާދުން ކަމުގަ ވާހިނދު، ނަމާދުގެ އަޅުކަމުގަ ދެމިތިބުމަކީ މުއުމިނުންގެ ސިފައެއްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިވަނީ ބަޔާންކޮށްދެއްވާފަ. ހަމަ އެއާއެކުގަ ބައެއް ނަބީ ބޭކަލުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުރައްވާފަވާ ވަޞިއްޔަތް، މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލާނގެ ބާވާލައްވާފަވާ ކީރިތި ޤުރުއާންގަ ވަނީ އެކަލޭގެފާނާ މުޚާޠަބު ކުރައްވާ އެ ވަޞިއްޔަތް ކުރައްވާފަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާ ވަނީ، وأوصاني بالصلاة والزكاة ما دمت حيا. ތިމަން ކަލޭގެފާނު ދުނިޔޭގަ ދިރި ލެހެއްޓެވިހާ ދުވަހަކު ނަމާދު ޤާއިމްކޮށް ޒަކާތް ދިނުމަށް އެކަލާނގެ ތިމަން ކަލޭގެފާނަށް ވަޞިއްޔަތް ކުރެއްވި. އާދެ، އެފަދައިން އެ ވަޞިއްޔަތް ކުރައްވާފަވަނީ ޢީސާ ޢަލައިހިއްސަލާމަށް. ހަމަ އެ ވަޞިއްޔަތް މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކީރިތި ޤުރުއާންގަ ތަކްރާރު ކުރައްވާފަ ވުމުން، މުއުމިނުތަކުންނަށް މިކަމުން ލިބިދޭ ފިލާވަޅަކީ ނަމާދު ކުރުމަށް، ޒަކާތް ދިނުމަށް، ޞަދަޤާތް ކުރުމުގަ މިކަންކަމަކީ ވަކި މައްސަރަކަށް ކަނޑައެޅިގެން، ވަކި ދުވަސްތަކަކަށް ކަނޑައެޅިގެން، ނުވަތަ ވަކި ވަގުތެއްގަ ކުރުމަށްފަހު އަނެއް ވަގުތެއްގަ ނުކޮށް ދޫކޮށްލަން އޮތް ޢަމަލުތަކެއް ނޫންކަން. މިއީ އަޅުގަނޑުމެންގެ ޙަޔާތުގަ އަބަދުވެސް އެކަމެއްގެ މަތީގަ ދެމިތިބެންވީ އަޅުކަންކަން މި އާޔަތްތަކުން އެނގިގެންދޭ. ހަމަ އެފަދައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ ލޯބިވެވޮޑިގަންނަވަނީ ކޮން ޢަމަލެއްތޯ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ ސުވާލު ކުރެވުނު ހިނދުގަ އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފަ ވަނީ، إن أحب العمل إلى الله أدومه وإن قل. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އެންމެ ލޮބުވެތިކަން ބޮޑު ޢަމަލަކީ، އެކަމެއްގެ މަތީގަ ދެމި ހުރެވޭ ޢަމަލެއް، އެއީ ކިތަންމެ މަދު ކަމެއް ކަމުގަ ވީކަމުގަ ވިޔަސް. އެގޮތުން، ދުވާލެއްގެ 20 މިނެޓު އިރަށް ކީރިތި ޤުރުއާން ކިޔެވުން ކަމުގަ ވިޔަސް، ނުވަތަ ނިދުމުގެ ކުރިން ވިތުރީގެ ތިން ރަކުޢަތް ކުރި ކަމުގަ ވިޔަސް، ނުވަތަ ވަރަށް މަދު މިންވަރަކުން ޞަދަޤާތެއް ކުރުން ކަމުގަ ވީނަމަވެސް، މުޅި ދިރިއުޅުމުގެ ޙަޔާތުގަ އެފަދަ ޢަމަލެއްގެ މަތީގަ ދެމި ހުރެވިއްޖެނަމަ، އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ ލޯބިވެވޮޑިގަންނަވާ ޢަމަލުތަކުގެ ތެރެއިން ހިމެނޭ ކަމެއް ކަމުގަ ވެގެން ދާނެ. އެހެންކަމުން، ހެޔޮކަމުގެ މައްސަރުތަކުގަ އަޅުގަނޑުމެން ހީވާގިވެ، ހެޔޮ އަޅުކަމުގަ، ރޭއަޅުކަމުގަ، ރޯދައިގަ، ކީރިތި ޤުރުއާން ކިޔެވުމުގަ ދެމި ތިބޭ ފަދައިން، އެނޫން މައްސަރުތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެފަދަ ޢަމަލުތައް ކޮށް، އަދި އެ ޢަމަލުތަކުގެ މަތީގަ ދެމި ތިބުމަކީ ރިވެތި މުއުމިނުންގެ އަދަބުތަކުގެ ތެރެއިން، ސިފަތަކުގެ ތެރެއިން ހިމެނޭ ކަމެއް. އަދި އަޅުގަނޑުމެންގެ ޙަޔާތުގަ މި އެދެވިގެންވާ މަންޒިލަށް، އަޅުގަނޑުމެންގެ ޙަޔާތުގެ މަޤްޞަދާ ހަމަޔަށް ވާޞިލްވާން އެދޭ މީހާގެ ޢަމަލުތައް ބަހައްޓަން ޖެހޭނީ އެފަދައިން. އެއީ ހެޔޮ ޢަމަލުތަކުގެ މަތީގަ ދެމިތިބުމަށް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުހިވޮޑިގަންނަވާނީ ހެޔޮ ޢަމަލުތަކުގެ މަތީގަ ދެމިތިބެ ދިރިއުޅުން ވޭތިކޮށްލަވާ މީސްތަކުންނަށް. އެހެންކަމުން އަޅުގަނޑުގެ ނަޞީޙަތަކީ، އަބަދުވެސް ނަމާދުކޮށް، ކީރިތި ޤުރުއާން ކިޔަވާ، ޞާލިޙު ހެޔޮ ޢަމަލު ކުރާ ބައެއްކަމުގަ އަޅުގަނޑުމެން ވުން. وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته.